powerful tool for building automations and agents using a visual interface. No coding required. It's fairly inexpensive compared to other tools, and what's really nice is they have a 14-day free trial that gives you a ton of usage. All your building and testing doesn't cost anything.喂，睇完呢段片，係咪覺得用 N8N 整個 AI agent 真係免費咁筍？睇埋落去，你就明白。一段網上影片名為 From Zero to Your First AI Agent in 25 Minutes No Coding。呢條片教你用 N8N 整 AI agent， 聽落的確好方便。佢用咗 N8N 概界面，教你一步步咁整，又可以連埋 Google Calendar、Open Weather Map 呢啲嘢。講真，對於唔識寫 code 的朋友嚟講，將 agent 製作視覺化，真係幾好用。佢仲教你點樣寫提示詞，指示個 agent 點樣做嘢。總體嚟講，用 N8N 嚟整 agent， 的確係一個幾 user-friendly 的方法，入門都易啲。但係等等，佢話 N8N 試用期內免費1000次執行，咁試用期內係咪真係唔使錢呢？其實，要一個 agent 工作流程實用，裡面需要唔少 node， 每一個工作流程完成所需執行次數其實唔少，加上好多工具的 API call 都唔是免費，所以當你整一個 agent， 唔能夠單單睇個工作流程框架平台提供方的收費，而且隨住 agent 越來越複雜，要 call 的 API 越來越多，咁個成本就會上升啦。例如 OpenAI 又唔係免費的，佢都提咗你要俾錢。低配版免費試用都有 quota， 唔好俾佢呃到你啊！真正的成本，特別係 scaling 的時候，唔好淨係睇住個入門投資低，到時睇到張帳單先嚟嚇親。想避免俾呢啲免費的噱頭呃，下次整 agent 的時候，一定要估算清楚你個 agent 運作總成本，包括語言模型費用、API call 的費用、每一輪完整工作流程執行完畢的單執行成本等等。最好預留一些預算空間緩衝，應付高峰期或者突然間概流量增加。到一定時候有需要，項目開始成型上軌道，建議可以考慮自建 agent， 唔需要再受呢啲平台約束，被佢哋一直吸血。從長遠來看，咁樣先可以更好地管理你的資金。從商業營運概角度嚟睇，將控制權及資產掌握在自己手上，咁樣先至醒目。套路有玄機，你學識咗解套未？